صلينا ولا صمنا ولا ضحينا. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا ومولانا محمدا عبده ورسوله، محمدا عبده ورسوله الذي أنزلت به السكينة علينا، عليه أنفسنا وأهلينا فدينا، عليه أنفسنا وأهلينا فدينا، عليه أنفسنا وأهلينا فدينا، ولولاه ما عرفنا الحق ولا درينا. صلى الله تعالى، صلى الله تعالى عليه وعلى آله وأصحابه الذي شهدوا بدرا وحنينا. أما بعد، فبسم الله الرحمن الرحيم. عن أبي ذر رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: ثلاثة لا يكلمهم الله يوم القيامة ولا يزكيهم ولا ينظر إليهم ولهم عذاب أليم. قال أبو ذر: خابوا وخسروا، من هم يا رسول الله؟ قال: المسبل والمنان والمنفق سلعته بالحلف الكاذب، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. روز نومیدی چو آید، روز نومیدی چو آید، آشنا دشمن شود، غم جدا، شادی جدا، دولت جدا، دشمن شود. رو به سوی هر که آرم، رو بگرداند از زمان، بخت چون گردد ز بو بر، بن قبا دشمن شود. هر که پیش از وقت درمان خواه درد دل شود، گر حکیمش بوعلی باشد، دوا دشمن شود. بلبل از شاگردیم شد، بلبل از شاگردیم شد، همنشین گل به باغ، در محبت کاملم پروانه هم شاگردم است. بلبل از گل بگذرد، بلبل از گل بگذرد گر در چمن بیند مرا، بت‌پرستی کی کند گر برهمن بیند مرا. گرچه من لیلی لباسم، گرچه من لیلی لباسم همچو مجنون در هواست، سر بہ صحرا می‌زنم لیکن حیا زنجیر پاست. مریض عشقم و ترسم، مریض عشقم و ترسم طبیب ار نبض من گیرد، که از سوز جگر آتش، که از سوز جگر آتش به دست خویشتن گیرد. জামিয়া আরবিয়া আজিজুল উলুম বাবুনগর মাদ্রাসার বার্ষিক মাহফিল, উপস্থিত সম্মানিত সভাপতি, হযরাতে ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান মুরব্বি ভাই বন্ধু, ছোড ভাই অল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীতা মা বইন অল। মুরব্বি অলে, বিশেষ গরি পীরে কামেল মুর্শেদে বরহক আল্লামা মাওলানা শাহ হারুন বাবুনগরী সাব, নব্বরাল্লাহু মারকাজাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু। মসজিদর দক্ষিণ পাশে আরামঘরের অত্র জামিয়ার প্রতিষ্ঠাতা আল্লামা শাহ হারুন সাহেব হুজুর রহমতুল্লাহ আলাইহির আব্বা, রইসুল আসফিয়া হযরত মাওলানা শাহ সুফি আজিজুর রহমান সাহেব নব্বরাল্লাহু মারকাজা হুজুর তানার পারিবারিক কবরস্থানত আরামঘরের। যেই চাইরজন মর্দে মুজাহিদ, যেই চাইরজন মর্দে মুজাহিদ জামিয়া আহলিয়া দারুল উলুম হাটহাজারী মাদ্রাসা প্রতিষ্ঠা গইজ্জে। کارفرما جن بزرگوں نے تیرے بنیاد میں، کارفرما جن بزرگوں نے تیرے بنیاد میں، آں حمید و آں حبیب و واحد و رحمان ہے۔ آں حمید و آں حبیب و واحد و رحمان ہے۔ চাইরজন মুরব্বি মাথার ঘাম ফাআত তলত দি, কচুর ডাগ্গুয়া নুন দি যে হাইয়েরে বানাইয়ে দে হাটহাজারী মাদ্রাসা। ইতানা মুরব্বি অল মাদ্রাসা তৈয়ার গরি সিদ্ধান্ত লইয়ে, ফন্না ফরাইবো, ফরইন্যা ফোয়া থাইলে, যদি ফরইন্যা ফোয়া ন থাকে, কেয়ায় ফরিবো, কেয়ায় ফরাইবো? বেজাইল্যা ফরইন্যা ফোয়া মাদ্রাসাত ন রাইবো ছাত্র। উদাহরণ দিয়ে মুরব্বি অলে আড়াইল বানাইয়ে দে কুরা ফালিবার লাই। আড়াইল কিল্লাই? কুরার লাই। কুরা নাই বুলি এডে মোয়া বেজি গুইয়াব গল্লাই রাইবো না? কুরা ন থাইলে মোয়া বেজি বাঘ ভাল্লুক গল্লাই রাইবো না? হাইল্যা থাইবো আড়াইল, হনো টেনশন নাই। আঁরার মুরব্বি অলর ইন এখলাসর বেনা, এখলাসর বেনা, খুলুসিয়তর বেনা, এক রাই বরাবররে সন্দেহ গরন ন যাইবো। আল্লাহ পাক পরওয়ারদিগারে আলম এই সমস্ত কওমি মাদ্রাসা অলরে দিন দিন তরক্কি অইতে থাইবো ইনশাআল্লাহ। হনিকিয়ে যদি এগিনরে নিফাই যাইতো চায়, ইতার মুখত দাড়ি থাইলে ফরি যাইবো, মোছ থাইলে ফরি যাইবো, মাথার চুল ফরি যাইবো, মাদ্রাসার কিছু আইবো আর ন যাইবো। یہ نور خورشید دین احمد کی، یہ نور خورشید دین احمد کی، عالم کے افق پر چمکے گا۔ یہ نور خورشید دین احمد کی، عالم کے افق پر چمکے گا۔ یہ نور ہمیشہ چمکا ہے، یہ نور برابر چمکے گا۔ نور خدا رہے کفر کی حرکت پہ خندہ زن، پھونکوں سے یہ چراغ بجھایا نہ جائے گا۔ نہ گھبرا کفر کی ظلمت سے اے نور کا طالب، نہ گھبرا کفر کی ظلمت سے اے نور کا طالب، وہی پیدا کرے گا دن بھی، کی ہے جس نے شب پیدا، وہی پیدا کرے گا دن بھی، کی ہے جس نے شب پیدا۔ نہ گھبرا کفر کی ظلمت سے اے نور کا طالب، وہی پیدا کرے گا دن بھی، وہی پیدا کرے گا دن بھی، کی ہے جس نے شب پیدا۔ মুরব্বি অলর মাদ্রাসা, হুকুম অইয়্যে হাজিরি দিবার লাই। আঁত্তে হনো এডে বাবুনগর মাদ্রাসাত আইয়েরে ওয়াজ গরন ফরেদ্দে ন। মুরব্বি অল আছে, জিয়ারত গরিবেন, মসজিদর দইন ফাশে। হাটহাজারী যাইবেন, নূর মসজিদর ঢাকে আর জিয়ারত গরিবেন। এখন তো হাটহাজারী মাদ্রাসার সাইডে নতুন ছোড মসজিদর ফাশে মুরব্বি অল বউত সুগি। চারিয়া মাদ্রাসাত যাইবেন, বাংলার জমিনর সর্বপ্রথম মুহাদ্দিস আল্লামা সাইদ আহমদ সাব রহমতুল্লাহ আলাইহির জিয়ারত গরিবেন। সুযোগ ফাইলে ফতেপুর মাদ্রাসাত যাইবেন। হাটহাজারী মাদ্রাসার চার প্রতিষ্ঠাতার এক প্রতিষ্ঠাতা মুজাহিদে আজম মুজাদ্দিদে মিল্লত হযরত মাওলানা আব্দুল হামিদ সাব রহমতুল্লাহ আলাইহির জিয়ারত গরিবেন। জিরি মাদ্রাসাত যাইবেন, জামিয়া জিরি মাদ্রাসার প্রতিষ্ঠাতা আল্লামা শাহ আহমদ হাসান সাব হুজুর রহমতুল্লাহ আলাইহি সহ আরো বড় বড় মুরব্বি অল আছে, জিয়ারত গরিবেন। পটিয়া মাদ্রাসাত যাইবেন, পটিয়া মাদ্রাসার প্রতিষ্ঠাতা আল্লামা মাওলানা শাহ মুফতি আজিজুল হক সাব হুজুর নব্বারাল্লাহু মারকাজাহু সহ হাজি সাব হুজুর তানা আছে, বড় বড় মুরব্বি অল আছে, তানা জিয়ারত গরিবেন। নানুপুর যাইবেন, নানুপুরি সাব তানা আছে। নাজিরহাট মাদ্রাসাত যাইবেন, নাজিরহাট মাদ্রাসার মুহতামিম শেখুল আরব ওয়াল আজম আল্লামা শেখ সৈয়দ হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহির সুযোগ্য খলিফা এবং ছাত্র ও আরামঘরের আল্লামা মাওলানা শাহ হাফেজ শামসুদ্দিন সাব নব্বারাল্লাহু মারকাজাহু, আরো যত মাদারেসে কওমিয়া আছে, আঁরার মুরব্বি অলর কবরস্থান আছে, মাদ্রাসা চাইবেন, কবরস্থানত যাইবেন, জিয়ারত গরিবেন, ইতারাত্তুন কিছু খুঁজিবার লাইয়ো ন, ইতারাত্তু অনর কিছু লার দেও ন। জিয়ারত গরা ফরেদ্দে কিল্লাই? মুসলমান ইতারার হতা স্মরণ গইজ্জুম, ইতারার হতা জিন্দে জিন্দে গইজ্জুম। এগুন কেন কেন মুরব্বি অল আছিল? আল্লার বন্দা অলে ফরমার, تازه خواهی داشتن گر داغ‌های سینه را، تازه خواهی داشتن گر داغ‌های سینه را، گاهی گاهی بازخوانی قصهٔ پارینه را، گاهی گاهی بازخوانی قصهٔ پارینه را۔ এখন তো আধুনিক যুগ, ফেসবুকর যুগ, হডিয়ার যুগ, মোবাইলর যুগ। আঁরার দেশর বউত ভাই অল কোরআন শরীফ ফইত্তো দিলে সূরা ফাতিহা শুদ্ধ গরি ফরিত ফাইত্তো ন, ইতারা নমাজরে ব্যতিক্রম গরি ফইত্তো চার। মাতো না। আঁরা স্বাভাবিক গরি দি, হারুন সাব হুজুর রহমতুল্লাহ আলাইহি ফইজ্জে দে, সুফি আইজুর রহমান সাব হুজুরে ফইজ্জে দে, মুফতিয়ে আজম, মুফতিয়ে আজম আল্লামা মাওলানা শাহ মুফতি ফয়জুল্লাহ সাব হুজুর রহমতুল্লাহ আলাইহি ফইজ্জে দে, মাওলানা আব্দুল হামিদ সাব রহমতুল্লাহ আলাইহি ফইজ্জে দে। মুসলমান, ওই মুরব্বি অলর নমাজর ডইলে নমাজ ইতাত্তে গম ন লাগের, এডে ফাল্লো ফিরিঙর ডইলে নমাজর ভুতর ফালাফালি গরের। কি বুঝদ্দে? কি বুঝদ্দে? ইতে ইমাম আজম আবু হানিফারে মারিবার লাই রাজি নাই। হয়তো বা ইমাম আবু হানিফা ইবে কি খোদা না রসুল? ইবে মসলা বাইর গইজ্জে দে ইন কিল্লাই মাইনতাম? হমা, ইবে মসলা ইতারা বাড়িত্তুন বাইর গইজ্জে দে না কোরআন হাদিসত্তুন বাইর গইজ্জে দে? মাতো না। হত্তুন বাইর গইজ্জে দে? কোরআন হাদিসত্তুন বাইর গইজ্জে দে। ইমাম আজম সাবর বাড়িত্তুন মসলা বাইর গইজ্জে না, ইমাম মালেক সাব ইতার বাড়িত্তুন বাইর গইজ্জে না, ইমাম শাফি সাব ইতা নিজত্তুন হইয়ে দে না, ইমাম আহমদ বিন হাম্বলে নিজর মসলা হইয়ে দে না, হিন কোরআন হাদিসত্তুন নেলাইয়ে দেরি, ওরে নেলাই জাইন্নে দেরি, রইতে সইতে মুখ গুলে শোনাইয়ে কি মসলা বাইর গরিত ফারিবো না? হন না। আঁরার নমাজি নোর বলে, আঁরার মুরব্বির গিন ন অয়। ইতার বাপ দাদারে কবরত্তুন তুলি আনি আবার নমাজ দোরাই দিতো অয়। ইতার বাফর গিন তো ন অয়, ইতার মার গিন তো ন অয়, ইতার দাদার গিন ন অয়, কেন গরিবি হ চাই। হত ডইল্যা ফিতনা অক্কল দুনিয়াত আইয়ের, ইমান রক্ষা গরন বড় মুশকিল অইবো বাজি। ইমান রক্ষা গরন বড় মুশকিল অইবো। আল্লাহ, ইমামুল আইম্মা, সিরাজুল উম্মাহ, হযরতে ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি। আল্লাহ, আল্লাহ, হত বড় এলমর জাহাজ, হত বড় এলমর সাগর, ইতে ইমাম আজম সাব রহমতুল্লাহি আলাইহিরে ইস্কুল কলেজর ছাত্র, মাদ্রাসাত ফইল্লেও মনরে বুঝ দিতাম। মনরে বুঝো কেনগরি দিয়ুম, তো হইদ্দে রে বাজি। ইমাম আজম রহমতুল্লাহ আলাইহিরে লইয়েরে চলাচলি গরের। শরীয়তর মসলা, হত মেহনত গইজ্জে তানা, মুজতাহেদ অল, মুস্তানবিত অল, মাথার ঘাম ফাতালত দি বাইর গইজ্জে। অ বাজি, বাইর গরি দিলো, মসলাগিন কি ইমাম সাবর না কোরআন হাদিসর? বুড়া মানুষ মেজানত গিয়ে, গোস্ত হাইতে এক্কানা বেখোয়াইশ অইতে নলা তোয়ার এক্কানা ঝোল টোল হাইবার লাই এরি। এব্বেরে মইষর নলা উগ্গা দি দে তোর। গুরু এত নরম দে, বাইজ্জেরে মস বাইর গরিবার শক্তিও নাই। নাতি উগ্গা আইয়েরে হারাহারি গরের দে নলা ইবা লই যাইবো বুল্লি। অ দাদা, ফাইত্তা ন, ফ্যান লর, আঁরে দি ফেলো। হয় দে ন মাতি থাক, আঁই চাই চেষ্টা গরি কি গরিত ফারি। নাতিন জামাই উগ্গা আইস্যে। অ নাতি, আঁরে ইবা এক্কানা লাইন গরি দে। মসিন বাইর গরা ফরেদ্দে। ইতে বাইর গরিবার লাই বাসন টাসন লইয়ে, এক কোরে নিয়েরে গইত্তো চার। হয় দে না, সাম্মে গর, হয় দে না, তোঁয়ার সাম্মে গইল্লে তোঁয়ার ঘর ছিটকে ফরিবো। এক কোরে নি বালা মতে বাইর টাইর গরিয়েরে দিয়ে। নলার মসিন আগে দেহা গিয়ে নে? ন মাতর। ইন দেহা যায় না? দেহা ন যায় দে কঠিন জিনিস নলা ভুতুর আছে। এন সুন্দর গরি বাইর গরি দিয়ে দে। ইয়া বাইর গরি দিয়ে দে কি নাতির মস না গরুর মস? মাতো না। ইন যুদি নাতির মস ন অইয়েরে গরুর মস অইয়ে দে অয়, বাইর গরি জাইন্নে দে এই জিনিস ইনর মজা বাইর অর হাইত্তারের গরুর মস অইয়েরে। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই কোরআন হাদিসত্তুন মসলা বাইর গরি দিয়ে দে, নলা ভুতুর আছিল দে দেহা ন যাদ্দে গিন ন না। নলার ভুতুর মস আছে, দেহা ন যার, ইমাম আজম রহমতুল্লাহ আলাই বাইর গরি দিয়ে। আবার তুই কিল্লা হদ্দে ইমাম আজম খোদা না, রসুল না? ওরে ইমাম আজম খোদা দে রসুল অনর দরকার নাই। আল্লাহর রসুলে হইয়ে দে, আল্লাহ পাকে কোরআনে পাকত হইয়ে দে, এগিনরে সুন্দর গরি গদ ন ফরে ফান বাইর গরি দিয়ে দে। ইবার নাম অইলদে ইমাম আজম আবু হানিফা। آن امامان که کردند اجتهاد، رحمت حق بر روان جمله باد. بوحنیفه بود امام باصفا، آن سراج امتان مصطفی. صاحبش بویوسف قاضی شده، وز محمد ذوالمنن راضی شده. صاحبش بویوسف قاضی شده، وز محمد ذوالمنن راضی شده. বেহোয়াইল্লা দে আতিক্কা এক্কানা লারি সারি দিয়ে অবা। আর নইলে তারা বুঝি বই রইবো দে মৌলভী সাব হন তো ন মাতিতো অইয়ে দে, আঁরা কে জিতি গিয়ে ফেলা। উগ্গা হাদিস তেলাওয়াত গইজ্জি বাইট্টা মিক্কে। হাদিসর বর্ণনাকারী হযরতে আবু যর গেফারি রাদিয়াল্লাহু তাআলা আনহু। ইবা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একজন বিশেষ খাদেম, সাহাবা। সাহাবা বেগ্গুন দামি, সাহাবা বেগ্গুন দামি। হনো সাহাবার সমালোচনা হনো বেডির ফুতে গরিত ন ফারিবো। সমস্ত সাহাবায়ে কেরাম অল সমালোচনার ঊর্ধ্বে। আল্লাহ পাকে কোরআনে পাকত জাগায় জাগায় ডাক মারের, রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু। আল্লাহ পাকে ফরমাদ্দে, আঁই তারা বেগ্গুনর উঅর রাজি, ইতারা বেগ্গুন আঁই খোদার উঅর রাজি। তুই আবার বিচকানি দালালি কিল্লাই গরদ্দে এডে? আল্লাহ হদ্দে আঁই ইতারার উঅর রাজি, ইতারা বেগ্গুন আঁর উঅর রাজি। এডে কিছু বাঁই আছে নাকি আবার? হযরতে আবু যর গেফারি নবী আলাইহিস সালামর বিশেষ খাদেম। এক কবিয়ে হঅর, হযরতে আবু যর গেফারি খাদেমে খায়রুল বশর। হযরতে আবু যর গেফারি খাদেমে খায়রুল বশর, উম্র ভর খিদমত মে the اور না বানায়া আপনা ঘর। হযরতে আবু যর গেফারি রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর হাবিবর খাদেম, আল্লাহর হাবিবর সাহাবা, তাঁই হাদিস বর্ণনা গরের, عن أبي ذر رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: ثلاثة لا يكلمهم الله يوم القيامة ولا يزكيهم ولا ينظر إليهم ولهم عذاب أليم. قال أبو ذر: خابوا وخسروا، من هم يا رسول الله؟ قال: المسبل والمنان والمنفق سلعته بالحلف الكاذب، أو كما قال النبي عليه الصلاة والتسليم. আল্লাহর হাবিবে ফরমার, তিন ডইল্যা মানুষ এন আছে। তিন ডইল্যা মানুষ এন আছে, যেগুনর লই আল্লাহ তাআলা কিয়ামতর দিন হনো হতা ন হইবেন। ولا ينظر إليهم, আল্লাহ পাক তারার মিক্কা রহমতর দৃষ্টি আকর্ষণ ন গরিবেন। ولا يزكيهم, তারারে আল্লাহ পাকে পাক পবিত্র গরিয়েরে ন লইবেন। ولهم عذاب أليم, এবং তারাল্লাই ভয়াবহ আযাব আর মুসিবত রই গেইয়ে। মানুষ হ ডইল্যা? তিন ডইল্যা। আল্লাহর রসুলে তারাল্লাই মুসিবতর বর্ণনা দিয়ে দে হ ডইল্যা? চাইর ডইল্যা। আবার হইর, মানুষ তিন ডইল্যা। আল্লাহর রসুলে ফরমার, কিয়ামতর দিন তারার লই আল্লাহ পাকে হনো হতা ন হইবেন, তারার মিক্কা রহমতর দৃষ্টি আকর্ষণ ন গরিবেন, এবং তারারে পাক পবিত্র গরি ন লইবেন, এবং তারাল্লাই ভয়াবহ আযাব আর মুসিবত রই গেইয়ে। ثلاثة لا يكلمهم الله يوم القيامة ولا يزكيهم ولا ينظر إليهم ولهم عذاب أليم. قال أبو ذر: خابوا وخسروا، من هم يا رسول الله؟ হাদিসের বর্ণনাকারী হযরতে আবু যর গেফারি বলতেছেন, ইয়া রাসূলুল্লাহ, তারা ধ্বংস হইয়া যাক, তারা বরবাদ অই যাক, তারা হালাক অই যাক, তারার নাকে মুখে ছাই ফরক, কালি ফরক, তুষ ফরক, বালু ফরক, মেডি ফরক, দুরুক, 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 দুরুক। من هم يا رسول الله؟ ও আল্লাহর রসুল, তিন ডইল্যা মানুষ এগুন হন্নুন, আঁরে এক্কানা বর্ণনা দন না। আল্লাহর হাবিবে মুসিবত চাইরগানর বর্ণনা দিয়েনি, আবু যররে এডে রুত আরো তোলা দিয়ে। তোলা বুঝন ন বা? তোলা ন চিনন? তোলা, তোলা। আরো তোলা দিয়ে। আরো তোলা দিয়ে। আরো বাড়াই দিয়ে দে এরি। কে আবু যরে কি হইয়ে দে? قال أبو ذر: خابوا وخسروا، من هم يا رسول الله؟ তারা ধ্বংস অই যক গই, বরবাদ অই যক, হালাক অই যক। من هم, তিন ডইল্যা মানুষ এগুন হারা? হুজুর, আঁরে এক্কানা হন না। ইতা ন হইবো দে, অত বাবুনগরত ফা যাইতো ন ফানলার মানুষ উন। নাকি ফটিকছড়ি থানার নাই, নাকি চট্টগ্রামর নাই, না বাংলাদেশত হনো হইবো এত মুসিবতর বর্ণনা বুলি হর উন হন। 1 লম্বর আল্লাহর রসুলে ফরমার আল মুসবিল। গিরার নিচে হঅর ফিঁদইয়া। কিয়র নিচে? মাতন না। হন গিরে? হন গিরে? চুল গিরে। ইবা ন অইবো উগ্গো গিরে, ইবার ফরদি 1 মাইল 1.5 মাইল গেলে গিরে আর উগ্গো ন অইবো ন বা। আবার গিরার নিচে হঅর ফিঁদন মারা হারাল্লাই, মরত ফোয়া না মাইয়া ফোয়াল্লাই? মাইয়া ফোয়াল্লাই। মরত ফোয়াল্লাই। মাইয়াফোয়া অলে, মহিলারা ওই গিরার নিচে কাপড় পরতে হবে। মহিলাদের গিরা যেটা আছে নিচে, ওইটা কি? সতর। ওইটা কি? সতর। ওইটা দেহন যাইতো ন, ওইটা দেহন যাইতো ন। তইলে তিন ডইল্যা মানুষ এন আছে, যেগুনর লই আল্লাহ তাআলা কিয়ামতর দিন হনো হতা ন হইবেন, তারার মিক্কা রহমতর দৃষ্টি আকর্ষণ ন গরিবেন, তারারে পাক পবিত্র গরি ন লইবেন, এবং তারার লাই ভয়াবহ আজাব আর মুসিবত রই গিয়ে। 1 লম্বরত আল্লাহর রসুলে ঘোষণা দের আল মুসবিল, গিরার নিচে হঅর ফিঁদাইয়া। সাথে উগ্গা শব্দ লাগাইয়ুম, ফহর অহংকারর সাথে। এন তো গিরার নিচে হঅর ফিঁদে দে ফহর গরি নে না? মাতো না। লেসারাই লেসারাই হঅর ফিঁদে। বলে হুজুর কি হঅর? লুঙ্গি অইলে তো আঁরার উঁশ ঠিক থাকে, দোটালাত গল্লে অইলে তো মাথা ঠিক রাইন ন ফারি। হটালা? লামালিক? ফেনারি, ফায়জামা। ফাইন ফায়জামা ফিনতো মানা গরির দে ন, ফন ফায়জামা দিয়েরে সতরর হেফাজত ভালা অইবো। কেন হঅ? বউত কিয়াত্তা আছে রাতিয়া 4টায় লুঙ্গি হড়ে যাইগই, ফেন ফিঁদি ঘুম গেলি তে তার হড়ে যাইবো নইবে, কোঁওরগান বান্দি ভালা মতো শুইলে গোড়া রাইত 4টা অগই এনে মনে হইলে, পুরা মাঢর 4টা অগই, হনো মিক্কা যাইতো ন অবা। তইলে বুঝা যার কি হইলাম? ফেন ফায়জামার উত হনো শেকায়ত নাই আঁর, আঁর শেকায়ত হন্নান লইয়েরে, গিরার নিচে হঅর ফিঁদইয়ে, গিরার নিচে ফেন ফিন্দি, গিরার নিচে ফায়জামা ফিন্দি, গিরার নিচে লুঙ্গি ফিন্দি, আঁর ডইল্যা হদুন আছে জুব্বা গদ্দে গিরার ডলা ফিঁদি ফেলায়। বিশেষ গরি যেগুন আওয়াম ভাই অল বিদেশত্তুন আইয়্যি, মাঝে মইধ্যে শুক্কুরবারে জুমার নামাজ ফইত্তো যায়, ঈদর নামাজ ফইত্তো যায়, ইতা জুব্বা ইবা হড়ে হইত্তার ন, এডে মেডিল লর হরায়। হয় দে হুজুর, ইন হতা হন দে না, লুঙ্গি টুজি ফিঁদে গিরার উদ্দি তো ঠিক আছে, গিরার নিচে এত ফইসা হরচ গরি শুট সিলাই দি, ইবা যদি গিরার উদ্দি ফিঁদিয়েরে অউর বাড়িত যাই, আলাআলি নাইন ধরিবো, দুলাভাই জংলির ডইল্যা লার নাইম্মে হত্তুন হনো হইবো? হইবো না ন হইবো? দুলাভাই জংলির ডইল্যা লার নাইম্মে হত্তুন হনো হইবো? আচ্ছা, গিরার উদ্দি ফেন ফিঁদি অউর বাড়িত গেলে আলাআলি অলে হইবো, দুলাভাই জংলির ডইল্যা লার নাইম্মে হত্তুন হনো হইবো? অউরিয়ে কুরো জঁরাইবো না ন জঁরাইবো? না গিরার উদ্দি ফেন ফিঁদি দে কুরো জঁরাইতো ন? হানা ফিনা ঠিক থাইবো না ন থাইবো? রাতিয়া অউর ঘরত থাইলে ডবল হম্বল বাগত ফরিবো না ন ফরিবো? ফোঁয়াইত্তে গরম ফানির দরহার অইলে ব্যবস্থা গরিবো না ন গরিবো? মাতো না বাজি। ফজরত নাস্তা ফানি দিবো না ন দিবো? বেগ্গিন ঠিক থাইবো। উগ্গা শব্দ হানত ফরিবো, দুলাভাই জংলির ডইল্যা লার নাইম্মে হত্তুন হনো হইবো? এই হতান বাঁচিবার লাই ফেনরে নিচে নামাই দিয়ে। অ না? গিরার উদ্দি ফেন ফিঁদি মার্কেটত গেলে অইন্য কাস্টমারে কোনা চোগে চাইবো, ওডা আঁর ডেন্ডাগদি উগ্গা চাচনা সাফ ইবা হত্তুন নাইম্মে হনো হইবো, ফুরু উগ্গা জংলির ডইল্যা লার, গিরার উদ্দি ফেন ফিন্দি, হঅ না? হা, মুসলমান সদরে মাল দিবো না ন দিবো? না, গিরার উদ্দি ফেন ফিঁদিলে মাল ন দিবো। ওরে দুনিয়ার বেগ্গিন ঠিক থাইবো, যেডে যাইবো অত হানত ফরিবো দুলাভাই, মানুষ ইবা হত্তুন জংলি নাইম্মে হনো হইবো। এই হতার লাই, এই হতাত্তুন বাঁচিবার লাই, গিরার নিচে ফেন ফিন্দো দে ভাইয়ল, গিরার নিচে ফায়জামা ফিন্দো দে ভাইয়ল, গিরার নিচে লুঙ্গি ফিন্দো দে ভাইয়ল। এই অবস্থার মইধ্যে হয়াত হাডি মরিয়েরে যেত্তে হবরত যাইবা, গিরার নিচে হঅর ফিঁদি ফিঁদি হয়াত হাডিয়েরে মরিয়েরে যেত্তে হবরত যাইবা, ফেরেস্তা অলে হইবো, জংলি ইবা নাইম্মে হত্তুন হনো হইবো, গদা লসনা, বাইজ্জে সোনা, ইতার হানদি ন গল্লই না। আল্লাহর হাবিবে এত গরম ভাষায় অর্ডার দিয়ে দে। হন না? চাইয়ো ন বা। তইলে আঁরা হঅররে এত লাম্বা গরি ন ফিন্দুম, ইয়ান বড় মাদ্রাসার বার্ষিক সভা অবা। আঁই ইতানারে এত্তেলা ফাইলে হতা শেষ গরি দিয়ুম। নম্বর 2, ওয়াল মান্নান, মান্নান মানি এহসান গরি হোঁড়া দইয়ে। ইন হতিন গুরা গুরা ওয়াজরি অবা, যেগিনর মইধ্যে আঁরা আছাড় হাই ফেলাই ঠঅর ন ফাই। কেন হঅ? গিরার নিচে ফেন ফিঁদিলে ইতারা কি হনে কি হন ন বাজি, বেগ্গিন চলি যারগই, ফিটফাট। আর হদ্দুর আঁরার ভাই অল মসজিদত গেলে হদ্দুর বডি দে, ফরদি আবার বাইজ্জা বাইজ্জা নামাই দে, তুইল্লুস তোলার তখন আবার নামর কা। মান্নান, মান্নান মানে এহসান গরি হোঁড়া দইয়ে। হন না? এহসান গরি বেচারা ডুবাইত গেইয়ে, সেন্ট টেন্ট কিনিয়েরে আইন্যে গত মাইজ্জে দেরি, সেন্ট কি আরো ডুবাইত তোয়াই ফা যায় নে, ফঁতর মইধ্যে ফইসা দি কিনি আইন্যে দে। এহন ইতে যেত্তে সেন্ট মারিয়েরে আঁডের, আর উগ্গুয়া এক্কানা ডর মিক্কা মানুষ ফইসা হরি আগত্তুন অইতে আছিল, হয় দে ওডে ইস্কুলত যদ্দে হাঁদদ্দে, নাক হাঁদদ্দে, ফইসা ন ফদ্দে, বই কিনি দিলাম দে আঁই ন না, ইয়া সেন্ট মারিয়েরে রাস্তা কিল্লে বাস গরি ফেলদ্দে। ইন কি দিয়ে দে ইয়া? হোঁড়া দিয়ে দে। হয়দে হুজুর, ইতে ফইসা দিয়ে ইতারে সাহায্য গইজ্যিল, এইল্যা ফোঁড়া দিলে অসুবিধা কি? আল্লাহ পাকে ফরমাদ্দে, বন্দা, ইতে ফইসা দিয়ে দে ফইসা উন ইতার না। হার ফইসা দিয়ে দে? আল্লাহর ফইসা, ইতাত্তে ফইসা হত্তুন? این امانت تن دروز از نزد ما، در حقیقت مالک هر شیء خدا۔ আঁর আতত মাল সামান এগিন আমানত, আঁই তো ফারাদারি গরিদ্দে, আসল মালিক হন? মাতো না, আসল মালিক হন? ফত্যেক পাতা হদ্দে আল্লাহ উগ্গা আছে। برگ درختان صبح در نظر هوشیار، برگ درختان صبح در نظر هوشیار، هر ورق دفتر است معرفت کردگار، هر ورق دفتر است معرفت کردگار। এই ফাতা উন বেগ্গুনে হদ্দে আল্লাহ উগ্গা আছে, আম ফাতা হদ্দে আল্লাহ উগ্গা আছে। এত সুন্দর গরি আম ফাতা উন বানাইয়ে দে হনে? মাতো না, ইবার নামেরই আল্লাহ। হাট্টল ফাতা বানাইয়ে হনে, আম ফাতা বানাইয়ে হনে, কেয়াজার বানাইয়ে হনে, জারাইল ফাতা বানাইয়ে হনে, লুয়ারি ফাতা বানাইয়ে হনে, ধান ফাতা বানাইয়ে হনে? সারা দুনিয়ার ধান ফাতা বেগ্গুন উক্কা ডইল্যা, সারা দুনিয়ার আম ফাতা বেগ্গুন উক্কা ডইল্যা, এগুন হাত্তুন হনে চাই চাই বানাইয়ে দে, ইবার নামেরই আল্লাহ। এত সুন্দর গরি ডিজাইন গরি মানুষ বানাইয়ে দে হনে? হনে বানাইয়ে দে? মানুষ এডে বাবুনগরর সভার মইধ্যে দুয়া এক ডইল্যা ফা যাইবো না? আল্লায় ন বানায় অনে ফাইবা না হডে? আতর অউলুর মইধ্যে আঁক্কুতিন হইল্যা হইল্যা গরি কুদরত দিয়ে, আঁত্তে লাদ্দে ইনে এনে ফাতাইজ্যা মারি দিয়ে বুলি। সারা দুনিয়ার খেয়াল লই বলে আঁর বুইজ্যা অইলে ইবা খেয়াল লই মিলতো ন। সুবহানাল্লাহ। ইবার নামেরই আল্লাহ। شجر میں حجر میں تیرے رنگ و بو ہے، جدھر دیکھتا ہوں ادھر تو ہی تو ہے، جدھر دیکھتا ہوں ادھر تو ہی تو ہے۔ সারা দুনিয়ার বেগ্গিনর মালিক হন? আল্লাহ। আঁই আরেকজনরে সাহায্য গরিত্তার দি ফইসা উনর মালিক তো হন ন বা? আঁই ন। যেহেতু ফইসা হামাইবার লাই হনো কিছু নাই, মালিকে দেয়া ফরজ ফইসা। অয় না ন? যুদি এইল্যা অইতো, শিক্ষিত মানুষ বেগ্গুন ফইসাওয়ালা অইতো। আঁরার দেশত বউত ফইসাওয়ালা আছে দে, ফইসা হদুন আছে ইতে গম গরি হিসাব গরিত ন জানে, দস্তখত গইত্তো ফরে তিনজনে চিবি ধরন ফরে, তারফরে হস ফাডি ফেলায়। ইতাত্তে ফইসা হদুন হিসাব নাই। মাতো না, আর উগ্গা বাজি লেখা ফরায় গুনে, ইতারে যেন্দি টিবিবো এন্দি এলম বাইর অইবো, কিন্তু ইতার ফকেটত আতাইলে 5 টেক্কাও ফা ন যায়। অয় না ন? মাতো না। তইলে ফইসা হরি যুদি হনিকারে দিয়ে দে, ইন হনে দিয়ে দে? মালিকে দিয়ে দে। ইতার হেডামে, ইতার যোগ্য দি, ইতার সইত্য দি, ইতার ক্ষমতা দি ফইসা হামাইয়ে দে? মাতো না রে বা, এন ন। ইতা যেডে চাই ধরে এডে কি অই যায়গই? والمنفق سلعته بالخلف الكاذب। 3 নম্বরত যে মিথ্যা কসম হাই ব্যবসারে চালু রাখে। অবা, মিথ্যা কসম হাই, বাইট্টা গরি উদাহরণ দি শেষ গরি দির। মিথ্যা কসম হাই ব্যবসা কি গরে? নাজিরহাট গেইয়ে দে লুঙ্গির লাই, ফুছার গরেদ্দে বা লুঙ্গিয়ান হত? হয়দে 500। কাস্টমারে হয়দে 350, ইতে হয়দে আঁত্তে কিনাও নাই। সদরত্তে হনে ফুছার গরে না তুই লুঙ্গি হ টিঁয়া দি কিন্নোস, ইতে হইতে হই ফেলাইয়ে, হয়দে আঁই কসম গরি হইদ্দি ন কিনিও। এহন অইতে 350 মুলইয়ারে যারগই, হয় তুইও ন, 20 টিঁয়া বাড়াই দঅ না, হয়দে বেশি খুঁজিলে আরো 20 টিঁয়া হমাই দিয়ুম। হয়দে আইচ্ছা লই যঅ, ফইল্যা সাতত আরেক ফইন মাইজ্যে। ইতে গেইয়ে গই, ইতার ঢাকদি উগ্গা বইডা আছিল, ইতে দোস্ত, সিধে মিক্কে ওডো, তোর ফেট, বউর ফেট, দোয়ানর ফেট, ইন বেয়াগ্গিন সামালিবি কেনে? তুই 350 টিঁয়া দি ন কিনস বুলি হর, বেচি ফেলর, তুই 350 টিঁয়া দি চলিবি কেনে? হয় দুরু, 250 টিঁয়া দিও ন কিনি। মিছা কসম হাইয়েরে হর ইয়ান বেইচ্চে না ন বেচে? আল্লার রসুলে ফরমাদ্দে, ইতার লয় কেয়ামতর দিন হনো হতা ন হইবো, রহমতর নজরও ন চাইবো, তারে ফাক ফবিত্র গরিয়েরে ন লইবো, তার লাই ভয়াবহ আজাব আর মুসিবত রই গিয়ে। আল্লাহ পাকে আঁরারে আমল গরিবার লাই তৌফিক দঅক। এহন মুরুব্বি অল গেইয়ে গই অবা, আঁর কর্তব্য হিসাবে অনরারে হুনাইদ্দি, মুরুব্বি অল গেইয়ে গই, বাবুনগরত উগ্গা আছে, আল্লামা মৌলানা শাহ মুহিবুল্লাহ সাব, আল্লামা মৌলানা শাহ মৌলানা হাফেজ হাবিবুল্লাহ সাব, মুদ্দাজিল্লুহুম, এই মুরুব্বি অলর হায়াত দরাজির লাই দোয়া গরিবেন, হবরা হবর লইবেন, যোগাযোগ গরিবেন, মোলাকাত গরিবেন, বাইন মুরুব্বি ইবেন সম্পর্ক রাইবেন। আর জোক সাব হুজুর আছে, ফটিয়ার মতন সাব হুজুর আছে, এই দুয়া চারগো মুরুব্বি অল আছে, উনুল্লা আইট্টে বইস্তে আল্লার হাছে দোয়া গরিবেন, আল্লাহ পাক আঁরারে তৌফিক দঅক, কবরস্থানত জিয়ারত গরিবেন, মুরুব্বি অলর কবরত যাইবেন। وآخر دعوانا أن الحمد لله رب العالمين.